শেরে বাংলা উজুরর শুকরিয়া আদায় ন গরে দে ইন মুনাফেক, মুনাফেক পীর। পীরে কামেল হাদিয়ে জামান মুর্শিদে বরহক হযরতুল হাজ আল্লামা হাফেজ কারি সৈয়দ আহমদ শাহ শ্রীকুটি কেবলা রহমতুল্লাহ আলাইহি হদ্দে, یہ جامعہ میں نے حضرت شیر بنگال کے لیے بنایا۔ آپ لوگ ان کے قدم بقدم چلنا، ان کو ادب کرنا، ان کا اتباع کرنا، کیونکہ وہ خاص اولاد رسول اور عاشق رسول ہے۔ اگر شیر بنگال صاحب نہ ہوتا تو میں سید احمد یہاں نہیں آتا۔ شیر بنگال صاحب نے مجھے سنیت کی رنگ لگایا، شیر بنگال صاحب نے سنیت کی مرکز بنایا، میں نے رنگ لگا رہا ہوں۔ اگر شیر بنگال صاحب تم پر راضی ہو تو میں سید احمد بھی راضی ہے، ورنہ نہیں۔ ও আরেক্কান ফানি হাবো, মুখ ফুয়াই গিয়ে দে। আরেক্কান হতা, আঁরা যে উজুরর ওরসত আইস্যি, ইবা অইলদে ইমাম আল্লামা হাশেমী উজুর কেবলা রহমতুল্লাহ আলাইহির ফরিবার, ইউন বেক্কুন আলেম ফরিবার, পীর ফরিবার। কেন হন? আঁই হনো বানাই টানাই হইলাম নে হনো? বেয়াদি গুষ্টি বুলিয়েরে বানাই হইলাম নে, না আঁসা আঁসা হইলাম? কেন হন? এহন এই আঁর বিয়াই, আঁর ছোড উজুর কেবলা রহমতুল্লাহ আলাইহি, ইবা হদ্দে আঁই এন্তেকাল অইলে আঁরে ফিরিজর গাড়িত ন রাইক্কো। অক্কল পীরে হইত ফারিবো না? কেন হন? কামেল পীর অইলে না হইত ফারে। কশফর দ্বারা। কেন হন? আর অক্কল পীরে তো হইত ফাইত্তো ন। শেরে বাংলা উজুরে এতল্লাই সতর্ক গইজ্জে দে, যেইল্লা এইল্লা পীরর হাছে ন যাইয়ো। কেন হন? পীর ধরিবা দে চাই চিতি। কেন হন? যেইল্লা এইল্লা পীর ন ধইজ্জো। চট্টগ্রামর বিশুদ্ধ মাতৃভাষা, আঞ্চলিক ভাষায় কথাবার্তা হই। ওই যাক। দুঃখজনক ব্যাপার অইলো, সইত্য হতা দেখি, ওয়াবি অলর আকিদা অইলদে নবী মেডির মানুষ, কেন হন? ইয়ান তো হনো সুন্নির আকিদা অই ন ফারে। যুদি হনো সুন্নি ইয়ান হয়, তে সুন্নি থাইবো না? ওয়াবি অলর আকিদা অইলদে নবীয়ে গায়েব ন জানে। ইয়ান যুদি হনো সুন্নি মুলুইর আকিদা অয়, ইবা সুন্নি থাইত ফারিবো না? কেন হন? মাওলা আলী মুশকিল কুশা শেরে খোদা রাদিয়াল্লাহু আনহুর শানর মইধ্যে যারা বেয়াদবি গরে, ইতারা সুন্নি নে? গম গরি ডঁর গরি হন, ভয় কি? কিয়র ভয় কিয়র? শেরে বাংলা হুজুর হন, ডরাইতো না কিছুরে? আজরাইলরেও ন ডরাইতো শেরে বাংলা হুজুর। নবীর শানত বেয়াদবি গইল্লে ইতার বিরুদ্ধে ফতোয়া দিতো। কেন হন? ইতে যেত্তর মুলুই অইবো কেন? কেন হন? তো এহন দুঃখজনক ব্যাপার দে, ওয়াবির আকিদা ইন বেক্কিন এর ভিতর সুন্নি মুলুই দাবি গরি আলুয়া রুটি হাদ্দে। কার বদৌলত? হনো বেডায় তো রক্তর ফোডা জমিনত ফেলাইবো তো ঘামর ফোডা তো ন ফেলায়। হনো মুলুইয়ে, হনো পীরে, হ্যাঁ? হনো পীরে, হনো মুলুইয়ে রক্তর ফোডা নবীর মহব্বতে, নবীর প্রেমে, নবীর ভালোবাসায়, নবীর মহব্বতে রক্তর ফোডা জমিনত ফেলাইবো তো ঘামর ফোডা তো ন ফেলায় হনো মুলুইয়ে, হনো পীরে, হ্যাঁ? শেরে বাংলা হুজুরে রক্ত সমুদ্রত ডুবিয়েরে নবীর, হ্যাঁ? নবীর দরুদ, সালাম, কিয়াম, ওরসুন নবী, মিলাদুন নবী, হ্যাঁ? ইন বেক্কিনরে, যেতাইন আঁরা গরি সুন্নি অলে। সময় মুখতসর দে, আঁই বেক্কিন ন হইদ্দে। হ্যাঁ। শেরে বাংলা হুজুররে ন মাইনলে তো ঠেং লইত ফাইত্তো ন, এইল্লা বউত মুনাফেক মুলুই আছে, শেরে বাংলা হুজুররে ন মানে দে এইল্লা মুলুই। ইনর জনমরও ঠিক নাই। হতা ন বুঝো না? এট্টো ফেট্টো রইদ্দে সইদ্দের ফোয়া, আলু বিয়ারি, কেলা বিয়ারি, মুলা বিয়ারি, বাইয়ুন বিয়ারি, উনি বিয়ারির ফোয়া, নিচু বংশর ফোয়া। শেরে বাংলা সরে ন মানে দে নিচু বংশর ফোয়া। আর শেরে বাংলা অইলদে আলে রসুল। শুধু আশেকে রসুল তো ন, আলে রসুল। এতল্লাই তো ইবা শেরে খোদার বেটা, এতল্লাই ইবা শেরে বাংলা লকব অইয়ে দে। ইবারে এজিদি ওয়াবি অলে যেত্তে হন্দক্কে জমিনত মারিয়েরে রক্ত সমুদ্র ডুবাইয়েরে ফেলাই দিয়ে, ইবা এই সময়র মইধ্যে ইবার শহীদ অই গিল। সৈয়দাতুল আহলিল জান্নাহ খাতুনে জান্নাত মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা আজরাইলত্তুন ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির রুহ পাক ইয়ান হারি লইয়েরে পেয়ারা নবী সরকারে দু আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর নুরানি কদমর মইধ্যে ফেশ গইজ্জে। খাতুনে জান্নাত মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা ফরিয়াদ গরের, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আজিজুল হক আঁর রুহানি বাইচ্চা। আজিজুল হক এহন মরিবার সময় নয়। আজিজুল হক যুদি মরি যায়গই, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনরে সালাম দিবো হনে? এজিদি ওয়াবি অলে দেশরে গ্রাস গরি ফেলাইবো। আঁই খাতুনে জান্নাত মা ফাতেমা সুপারিশ গরি দি, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর রুহানি বাচ্চা ইমাম আজিজুল হক শেরে বাংলার রুহ ফেরত দেন, ইয়া রাসূলুল্লাহ, হায়াত বাড়াই দেন। হসপিটালত 8 ঘন্টা রুহ ন আছিল, 8 ঘন্টা ফরে, 8 ঘন্টা রুহ ন আছিল, ডাক্তার অলে ডেথ সার্টিফিকেট লেখিয়েরে রাইখ্যে, প্রকাশ ন গরে, যেহেতু হসপিটালর চতুর্দিকে আশেক ভক্ত অলে ফারা দিয়ে দে। শেরে বাংলা হুজুর কি জীবিত আছে না, না এন্তেকাল অই গিয়ে? ডাক্তার অলে বুদ্ধি গরি হদ্দে, আঁরা যদি শেরে বাংলা হুজুর এন্তেকাল অই গিয়ে বুলি হই, তইলে আঁরারে উদ্দা মারি ফেলাইবো ভক্ত অলে। তইলে আঁরা হই দে কি, আঁরা চেষ্টা গরির, অনরা দোয়া গরন। তে এহন 8 ঘন্টা ফরে দেখের দে শেরে বাংলা হুজুর বিসমিল্লাহ আল্লাহু আকবর হই, যিবা মউতর বিছানার মধ্যে শুই আছিল, ইবা উডিয়েরে বই গিয়ে। বইয়েরে পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপর দরুদ শরীফ ফরের। ডাক্তার অলে দেখি জিরকাত ফঁর খাইয়ে, হঅ মুখ, মরা মানুষ কেনে জিন্দা? নবীয়ে মরা মানুষ জিন্দা গরি ফারে। শেরে বাংলা সাব হুজুর জিন্দা অন, ইয়ান পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আজিমুশ শান মুজেজা। শেরে বাংলা হুজুরর রক্ত দি সুন্নি জামাত জিন্দা গরি, হ্যাঁ, আজিয়া এই বাগান সাজাই দিয়ে দে, আজিয়া মুলই হঅ, ফীর হঅ, বেক্কুনে আলুয়া রুটি খাদ্দে, খাইতে দে, খাইয়েরে তো বউত গুণ শুকরিয়া ন গরে, ইবার লয় বেয়াদবি গরে, গরে না ন গরে? শেরে বাংলা হুজুরে ফইলা মাহফিলত যাইয়েরে কি হইতো, من لم يشكر الناس ولم يشكر الله। যে ব্যক্তি মাইনষর শুকরিয়া আদায় ন গরে, গোয়াকে তে খোদার শুকরিয়া আদায় ন গরে। শেরে বাংলা হুজুরর শুকরিয়া আদায় ন গরে দে মুনাফেক মুলই, মুনাফেক ফীর। পীরে কামেল হাদিয়ে জামান মুর্শিদ বরহক হযরতুল হাজ আল্লামা হাফেজ কারি সৈয়দ আহমদ শাহ শ্রীকুটি কেবলা রহমতুল্লাহ আলাইহি হদ্দে, یہ جامعہ میں نے حضرت شیر بنگال کے لیے بنایا۔ آپ لوگ ان کے قدم بقدم چلنا، ان کو ادب کرنا، ان کا اتباع کرنا، کیونکہ وہ خاص اولاد رسول اور عاشق رسول ہے۔ اگر شیر بنگال صاحب نہ ہوتا تو میں سید احمد یہاں نہیں آتا۔ شیر بنگال صاحب نے مجھے سنیت کی رنگ سے لگایا، شیر بنگال صاحب نے سنیت کی مرکز بنایا، میں نے رنگ لگا رہا ہوں۔ اگر شیر بنگال صاحب تم پر راضی ہو تو میں سید احمد بھی راضی ہے، ورنہ نہیں۔ ও আরেক্কান ফানি খাবো, মুখ ফুয়াই গিয়ে দে। আরেক্কান হতা, আঁরা যে হুজুরর ওরসত আইস্যি, ইবা অইলদে ইমাম আল্লামা হাশেমী হুজুর কেবলা রহমতুল্লাহ আলাইহির ফরিবার, ইউন বেক্কুন আলেম ফরিবার, ফীর ফরিবার। কেন হন? আঁই হনো বানাই সানাই হইলাম নে হনো? বেয়াদি গুষ্টি বুলিয়েরে বানাইয়েরে হইলাম না, না আছা আছা হইলাম? কেন হন? এহন এই আঁর বেয়াই, আঁর ছোড হুজুর কেবলা রহমতুল্লাহ আলাইহি, ইবা হদ্দে আঁই এন্তেকাল অইলে আঁরে ফিরিদর গাড়িত ন রাইক্কো। অক্কল ফীরে হইত ফারিবো না? কেন হন? কামেল ফীর অইলে না হইত ফারে। কশফর দ্বারা। কেন হন? আর অক্কল ফীরে তো হইত ফাইত্তো ন। শেরে বাংলা হুজুরে এতল্লাই সতর্ক গইজ্জে দে, যেইল্লা এইল্লা ফীরর হাছে ন যাইয়ো। কেন হন? ফীর ধরিবা তো চাই চিতি এরে। কেন হন? যেইল্লা এইল্লা ফীর ন ধইজ্জো। ইউন আলেম ফরিবারও, অলির ফরিবারও, কেন হন? বেক্কুন বুজুর্গ। কেন হন? বেক্কুন ফীরও, আলেমও, বুজুর্গও বেক্কুন। তই এহন দুই অইস্যে মুলই দুই ফাতা বন্না ফরি ফরি শেরে বাংলা হুজুরর ভুল ধরের। আলা হযরত শাহ মাওলানা মুফতি আহমদ রেজা খান ফাজলে বেরেলভী রহমতুল্লাহ আলাইহি, সদরুল আফাজেল আল্লামা সৈয়দ নঈমুদ্দিন মুরাদাবাদী, হ্যাঁ, আল্লামা মুফতি আহমদ ইয়ার খান নঈমী রহমতুল্লাহ আলাইহি, খতিবে পাকিস্তান আল্লামা শফি কারবী, আল্লামা সৈয়দ আহমদ সৈয়দ কাজেমী, ইতারা আর আল্লামা ইমাম গাজী সৈয়দ শেরে বাংলা আল হাসানি আল হুসাইনি আল কাদেরী কেবলা কাবার দে, ইউনে কি কিতাব ন ফরে দে না? শেরে খোদার শানত বেয়াদবি গরে দে, দলিল দের বলে এটা হদুক সমর্থন গরে। ও আসলে মিছা, আঁরা ন ডরাই কিয়রে? ন বুঝো হন গোস্সা অইবো, হন বেজার অইবো। কিতাব ইতারা ন ফরে দে না? ইতারা হইয়ে না ওয়া হতাই। রসুলরে মেডির মানুষ হইয়ে না ইতারা? রসুলে গায়েব ন জানে বুলি হইয়ে না? শেরে খোদা মাওলা আলী মুশকিল কুশার শানত বেয়াদবি গইজ্জে না? সাহাবায়ে কেরামর সামনে বেয়াদবি গইজ্জিলা। তো এত ওডা এত বেট্টা রইদ্দে সইদ্দের ফোয়া, আলু বিয়ারি, কেলা বিয়ারি, মুলা বিয়ারি, বাইয়ুন বিয়ারি, উনি বিয়ারির ফল। মুলুই দে, ওডা। ইউনুর লই বেয়াদবি গরে, শেরে বাংলা হুজুরর লই বেয়াদবি গরে। আমি 24 ঘন্টা ইবার শানত বেয়াদবি গরে। ইবা হদ্দে সুন্নি জামাত হনো পীর ভিত্তিক নয়, সুন্নি জামাত নবী ভিত্তিক, আকিদা ভিত্তিক। পীর হ, মুলুই হ, বেক্কুন আকিদা ভিত্তিক অন ফরিবো, নবী ভিত্তিক অন ফরিবো। কেন হ? ইয়া সুন্নি জামাতরে এই পীর ভিত্তিক গরনর দ্বারায় সুন্নি জামাতর আইজ ফইয্যন্ত উগ্গা মানুষ ফইয্যন্ত সংসদত যাই ন ফারে, যাই ন ফারে। ওই পীর ভিত্তিক গইজ্জে দে ইয়ানর কারণে যাই ন ফারে দে। শেরে বাংলা হুজুরে হইয়ে দে, পীর অইলদে যার যার, সুন্নি বেক্কুন এক কাতার থাইবে। ইয়ান ন থাকে দে, পীর ভিত্তিক গরনর দ্বারায় হনো মানুষ সংসদর ঢাকত দিয়া যাই ন ফারে। ন বুঝো? এতাই ইয়া কিল্লা সুন্নি জামাত তোর বদ দুনিয়া সম্পত্তি না, বেচি কিনি হাইবে লদ্দে। বুঝো না? এইল্লা কতগুলো মুলুই আছে, এই এট্টো ফেট্টো মুলুই, সুন্নি জামাত্তান বেচি কিনি হাইবে লদ্দে। সুন্নি জামাতর দোয়াই দি দি। পীর ভিত্তিক সুন্নি জামাত ন। সুন্নি জামাত অইলদে নবী ভিত্তিক, আকিদা ভিত্তিক। এই মর্ম ইয়ান যদি মানে, তইলে হালিয়া যদি সুন্নি বেক্কুন এক অয়, মুলুই, পীর, সুন্নি, সংসদত যে উগ্গা দুয়া ন, কেন হর? হ উগ্গা যাইত ফারিবো। তার হতা এদ্দুরে শেষ গরি দি, আল্লাহ কেউ গোস্সা অইলেও হনো অসুবিধা নাই, ন অইলেও হনো অসুবিধা নাই। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।